ओम वेदाः वीरान्द्रं वेदाः वेदं पुरुषं महत्तम् आदित्यवारे सर्वाणि रूपाणि वीरः नामानि पुत्रदास्तु। ओम वेदाः वीरान्द्रं वेदाः वेदं पुरुषं महत्तम् आदित्यवारे सर्वाणि रूपाणि वीरः नामानि पुत्रदास्तु। आय नमः, भूतनाथः आय नमः, श्रीमन्महादेवताभ्य नमः, देवीदेवताभ्य नमः। अभिषेकस्तु नमस्कारान् समर्पयामि। ॐ ब्रह्मर्यवर्णां वर्णीं चन्द्रां घोरघोरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यः नमस्ते। महादेवताभ्य नमः। घातमिज्ञाय घातमिज्ञमति दैवी स्वस्ति। पुरुषमहन्तम् आदिप्रणवारे सर्वाणि रूपाञ्च धीरः नामानि कृत्वा यदा आस्थानि कुमारस्तमहोरस्तु। ఓం శరణబాబాయ నమః అనుకుంటూ వేయండి. మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహాదేవాయ నమః। భవే భవేనాది భవద్భవాయ నమో వామదేవాయ నమో। యద్భూతం ధన్యారోహతి ఏతా ఆమనుష్య పాదో ఆవిస్వా భూతాని పరమర్తిభిः త్రిపాదో మహాదేవాయ నమః। శ్రీ శ్రీ అనంత ఆంచమే జీవిత ఆంచమే ఘంచమే మేశ్వరాంచమే మహాజనభ్య యమారస్సమహార్తస్తు। భవే భవేనాది భవద్భవాయ నమో వామదేవా। ఎన్ని రూపాయలు వేస్తారు మీ ఇష్టం. సామ్రాజ్యం గ్రహాణ మంగళం దీపం ధూపాయం ప్రతిగృహీతం ధూపమా ఆంచమే జీవిత ఆంచమే ఘంచమే మేశ్వరాంచమే మహాజనభ్య యమారస్సమహార్తస్తు। భవే భవేనాది భవద్భవాయ నమో వామదేవా। నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్రంబకాద్రాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదా। నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహాదేవాయ త్రంబకాద్రాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదా। ఆదహిమారస్తమహోర్తస్తు। హిరణ్యవర్ణాం వర్ణీం చంద్రాం హిరణమయీం లక్ష్మీం జాతవేద మమావహ తాం మమాహ జాతవేద। ఆదహిమారస్తమహోర్తస్తు। హిరణ్యవర్ణాం వర్ణీం చంద్రాం హిరణమయీం లక్ష్మీం జాతవేద మమావహ తాం మమాహ జాతవేద। మహాదేవతాగ్నిమారస్తమహోర్తస్తు। ఓం వ్యాసాయ విష్ణు రూపాయ విష్ణవే ప్రభు విష్ణవే। ఓం ద్రం విష్ణవే నమః, జిష్ణవే నమః, వస్కురాయ నమః, దేవదేవాయ। తాంబూలాన్ సమర్పయామి। తాంబూలాన్ శుద్ధ నీరాంజనం కర్పూరం। ఓం బ్రహ్మ వేదాహ వేద నీరా।